แม้กระทั่งการปฏิบัติธรรมเฮาเด้บัดนี้ ทุกคนที่เห็นความทุกข์ เห็นเหตุแห่งทุกข์แล้ว เข้ามาสู่การปฏิบัติธรรม แม้ที่สุดของการปฏิบัติธรรมก็บ่ปฏิบัติเพื่อสิให้มันได้หยังเด้ มันบ่ได้หยังเลย มันบ่เป็นหยังเลย มันบ่มีหยังเลย ที่เฮ็ดไปนี่อยู่แค่รอวันตาย เหลือชีวิตอันนี้ไว้ คล้ายๆ กับลูกจ้างรอเวลางานหนึ่งเด้นี่ คือรอเวลาเลิกงานนะ ลูกจ้างรอเวลาเลิกงาน มันสิจ่ออยู่กับการยามใดสิเลิกงานหนึ่งเด้ แต่ว่ามันบ่ได้หยัง แล้วมันก็บ่เอาหยัง แล้วมันก็บ่เป็นหยังนี่นะ เข้าใจคำว่าลูกจ้างรอเวลาเลิกงานบ่ ผู้ใดเคยเป็นลูกจ้าง พวกไปหารับจ้างเกี่ยวข้าว เอากระเป๋าใส่ทางหลัง เฮ็ดคือจั่งบ่ไปรับจ้าง เฮ็ดคือบ่ไปทำงานนี่ ท่าจอบแต่บาดสิเมือแหมเนาะ มันบ่ได้จ่อในงานดอก มันจ่ออยู่ในเฮือน จ่ออยู่ในความอยากได้อย่างอื่น อยากเฮ็ดอย่างอื่น เฮ็ดอันนี้แล้วสิไปเฮ็ดอันนี้ เฮ็ดอันนี้แล้วสิไปเฮ็ดอันนี้ เนี่ย มันไหลไปเรื่อยๆ เด้ นั่นแหละ มันบ่เคยอยู่กับตัวเอง บ่เคยอยู่กับตัวเอง มันก็เลยมีทุกข์ ก็เลยบ่ฮู้จัก แต่ว่ามีตั้งแต่ความสุขที่จินตนาการวาดฝันไปข้างหน้า บ่ฮู้จักทุกข์ เลยบ่เห็นเหตุแห่งทุกข์จักเทื่อ มีแต่ความอยากได้กับได้ มีแต่หากับหา ธรรมดาบ่ และธรรมะ แปลว่าความจริงของทุกชีวิตสรรพสัตว์ บ่ได้เกี่ยวกันเลยกับศาสนาใด บ่ได้เกี่ยวกันกับสัตว์พร้อม เป็นนำกันไปเบิดเลย บ่ว่าคนบ่ว่าสัตว์ เกิดมาหาอยู่หากินซ้ำตายเสมอกันนะ หากินไปเพียงแค่ตายเสมอกัน แม่นไผสิเชื่อหรือบ่เชื่อในเรื่องของบาปกรรมกะซ่าง มันก็เป็นไปของมันคือเก่า ถึงจะเชื่อหรือไม่เชื่อกะซ่าง เถอะนา มันได้รับดอกนา นั่นแหละ แต่ว่าแต่ละคนแต่ละคนหันเข้ามาเบิ่งเจ้าของ พวกเฮาปฏิบัติธรรม ปฏิบัติธรรม บ่ได้เอาหยังเด้นี่ บ่ได้เป็นหยังเด้นี่ บ่ได้หวังว่าสิไปเป็นเทวดาอินทร์พรหม หรือสิไปเป็นพระอรหันต์ทางใดเด้ บ่เป็น บ่ต้องไปเป็น มันยาก บ่ต้องเป็นหยัง เฮ็ดไปซ้ำตาย แต่ละมื้อแต่ละมื้อมันถามเจ้าของอยู่ตลอด ยามใดมึงสิตายเด้ มันบ่ได้ว่ามันสิอยากอยู่ หรืออยากเป็น หรืออยากได้หยังเด้ เอ้า ยามใดสิตาย อยู่เฮ็ดหยังกะด้อเนี่ย มันถามเจ้าของจั่งซี้เด้ สิว่าเมื่อย สิว่าบ่เมื่อย ก็บ่รู้ว่าความหมายมันว่าจั่งใด ตื่นขึ้นมาก็ยังว่า เอ้า ยามใดมึงสิตายอยู่ เนี่ย มันบ่ได้มีอิหยัง เฮาบ่ได้มีความหวัง เฮาบ่มีความรอ เฮาบ่ได้มีความเป็น จักบ่ล่ะ บ่หวัง บ่รอ บ่เป็น มีแต่รอเวลาตายนั่น รออยู่ รอตัวนี้ จ่อยามใดสิตาย นั่นน่ะ มันเป็นจั่งซั้นเด้ จั่งบอกว่าความตายนี่คือเฮาก็จ่ออยู่คือกัน จ่อเพราะหยัง รอเวลาเลิกงานนั่นแหละ คือคนไปทำงานนั่นแหละ รอแต่เวลางานนั่นแหละ เบิ่งดู ก็เป็นจั่งซั้นแหละ นั่นแหละ ทุกคนระลึกนึกถึงความตายมั่งเด้อ